জুলুসত ফুয়াই মরিবি দে, এডে লইদে লইদে কিচ্ছু নাই। এডে উয়াইশা মরে দে না? অ ফুতর ফুত, টেরাকত্তুন মারের দে। গোডা মাথার উদ্দি তুলি দের দে, গালদি ঠেলিয়া খাবাই দের দে, আর খাবি, খাবি নে ন খাবি ক। অইছে কন নি? গোডা কার্টন সহ, অ ফুতর ফুত ল। হ্যাঁ? ইতে এক তৈলা আইন্যে কর দে। হ্যাঁ? গোডা মোসাম্বির কার্টন দি ফেলাইয়ে কর দে মাথার উদ্দি, খাবি নে ক ফুতর ফুত। জুলুস তো, তুই তো ফোতার জাত, বকিল। তোরে কইলাম দে দুয়ো সাতাইরগা বস্তা লই শুধু জোতা তোয়াবি দে। 2 বছর বই খাইত ফারিবি। এইসব। হনো ভুল অর ফাল্লা। এডে আওলাদ অল, আওলাদে রসুল অল দেখি ফেলিলে, এডে আর ঘড়ি ন তোয়াই, মোবাইল ন তোয়াই, 15,000 টিঁয়ার জোতা ন তোয়াই, আওলাদে রসুল পেয়ে গেছি, দুনিয়া ছেড়ে দিয়েছি, আল্লাহর জান্নাত পেয়ে গেছি। সুবহানাল্লাহ। তোত্তে জুলুস গম ন লাইলে ঘরত লুকি থাক গই নে। জুলুসত গাড়িত ফাত্তর কা মার? কিরকম? তোত্তে গম ন লাইলে লুকি থাক। নামাজ নাই, জুলুসত নামাজ নাই। লক্ষ লক্ষ মানুষ যে নামাজ পড়তেছে, রাস্তাত পর্যন্ত এক্কান মসল্লা তোয়ার না? অইছে কন নি? এ দূরত কি দে? সিজদা মানের দে। লক্ষ লক্ষ আশেকে রসুল যে সিজদা দিতেছে, কি তোমার চোখের উপর খোদার গজব পড়েছে? তুমি দেখতেছো না? এজিদি নামাজ আর হোসাইনি নামাজ, আসমান জমিন ব্যবধান। তোমাদেরগুলো এজিদি নামাজ আর আমাদেরগুলো হোসাইনি নামাজ, মদিনাওয়ালার নামাজ। আমাদের এক এক সিজদা আল্লাহর দরবারে কবুল, কবুল, মকবুল, মকবুল। ভেজাল ছাড়া মকবুল। বেয়াদবির কোনো সুযোগ। আর উগ্গা দেইলাম দে, ফেসবুকত দেখি দে, মাইজভান্ডার ভাইঙতো যাইবো দে। কি যাইবো দে? ভান্ডার শরীফ ভাইঙতো যাইবো কর দে উগ্গই। ভান্ডার শরীফ ভাইঙতো যাইবো কর দে। ইয়ান চট্টগ্রাম যেত্তুন বার অইয়্যে, এডে অদে অদে ফোঁছাই দিবো দে। মানুষ কদুয়া বই লই দে বডি কডি, যিন্দিত্তুন আইস্যো যিন্দি। আর হনো উত্তর তুয়াই ন ফাইদ্দে আঁই। বুইজ্জো? ইয়ান চট্টগ্রাম, ইয়ান নর্থ বেঙ্গল ন ফস। এডে 80 জন জাহান্নামি, 20 জন দরবারি দেই, আর এই যাইত্তের গুজ দে। ইয়ান চট্টগ্রাম, ইয়ান চিটাং। ইয়ান মাজারত আত দিবার আগে মাদ্রাসা ইয়ানর কথা খিয়াল গরিস। ইয়ানরে দূরত বডি কডি গলাই দিবো দে। অইছে কন নি? আইজো সুন্নি অলর রূপ ন দেখস, নমনীয়তা ইয়ান যদি দুর্বলতা মনে গরস, তোরার নসিবর খারাবি আছে। এ কইয়স আর ভবিষ্যতে ন কইস। অন কদু আশেক অল বই লইয়ে দে, শুধু তোর দরিত্রানি চা দেইলে বডি, অদে অদে যিন্দিত্তুন সাপ্লাই অইয়স। কিয়রে গাইল দিই নে? এই অভ্যাস আঁত্তে নাই। যে যত কিছু কইবো কউক গই। আঁরারে মাজার পূজারি ডাকক। মাজার পূজারি বলতেছে, মাজার পূজারি। আঁরা মাজার পূজা গইল্লাম দে না। মাজার পূজা তো ন, আঁরা জিয়ারত গইল্লাম দে না। তোরা না পূজা গইল্লি। অইছে কন নি? এন্দু ফারা যাই গীতা ফল্লি দে তোরা, উলু দঅ দে তোরা, মূর্তিরে সালাম গরো দে তোরা। এখনো ভুলন না? কে ফেসবুকত ন দেখো? এডে বটবডাইয়েরে যে গীতা ফরর, ইবা ফরর দে তোরা, এডে উলু দঅ দে তোরা। অইছে কন নি? সুন্নিরা পূজারি নয়, সুন্নিরা জিয়ারতকারী। ইয়া রসুলাল্লাহ, বড় কষ্ট গরি, 16 অইতে 2100 খাজুর কি গরগি? জোগাড় গরবি, আঁর মনে চাদ্দে আঁর জীবন্নান অনর রসুলর কদমত খাড়াই দি, ইক্কে ইক্কে দুঁইত্তো মনে ন কর, হানার লাই বুলি আঁত্তে আবার দুঁরা ফরে, হানার লাই বুলি হামত যাগো ফরে। আঁই মনে অদ্দে অনর রসুলরে চাই চাই জিন্দেগি খাড়াইবার লাই। তে কেন গইত্তো কইত্তে লাগিলে? এ খাজুরগুন আজি এন ভাবে ফাতিয়া দিবেন দে, আহা। এ খাজুরগুনরে এন ভাবে ফাতিয়া দিবেন দে, দোয়া গরি দিবেন দে, আঁত্তে যেন আর হনো মিক্কা উজু, হানা উজু, হাম উজু, লোভ গরা ন ফরের মতো, এ খাজুর দি যেন আঁর জিন্দেগি যাইগই মতো। আঁর দয়াল নবী ফাইত্তো ন, দিতো ন, ইয়ান ন হর। আবু হুরায়রার হষ্ট দেখি, মহব্বতর ভক্তি দেখি, আঁর নুরুন্নবী আত মুবারক তুলি দিয়ে। গোডা জগৎ চাইলো ইদ আল্লার মিক্কা, আর আল্লাহ তাকাই রইলেন রসুলে পাকের দিকে। حق کی نظر ہے روئے محمد صلی اللہ علیہ وسلم। আঁর নবীর মিক্কা চাইলো ইদে হাবিবুল্লাহ যেত্তে আত তুইল্লে, আল্লাহ, আবু হুরায়রার খেজুরর মইধ্যে তুঁই বরকত দঅ। কি কইয়ে দে? আবু হুরায়রার খেজুরত কি দঅ? আমিন। আবু হুরায়রা হদ্দে, হাম অই গেইয়ে গই। হদ্দে, হাম ন অয়। ইয়া রাসূলুল্লাহ, হাম ন মানি? হদ্দে, এডে যা মুসল্লি আছে বেয়াগ্গুনরে তইলাত্তুন দঅনত্তে হঅ। হদ্দে, আবার হামত বাজা দিয়ে। এডে যা আছে বেয়াগ্গুনরে কি? দঅনত্তে হঅ। ইবা হদ্দে, জিনিস আঁর, তলি তো আর হারি লইত ফাইত্তো ন। যারে রসুলে পাকে খুজি লই এত্তুন দিয়ুম দে, গোডা তলি তো আর খুইজ্জো ন। আবু হুরায়রা রাদিয়াল্লাহু বলতেছেন, আল্লাহর নবীর নির্দেশে আমি সব সাহাবীদেরকে খেজুর দিতে থাকলাম। দিতে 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 মোটামুটি সাহাবি অল ফাইয়েরে খুশি অই গেইয়ে গই। সাহাবি অল বাড়ি যাই খবর হোয়া শুরু গরি, আবু হুরায়রারে নুরুন্নবী গুপ্তধন দিয়ে। আবু হুরায়রারে নুরুন্নবী গুপ্তধন দিয়ে। অ ভাই, আবু হুরায়রা মসজিদ নববীত্তুন বার অইয়ে, দেদে ফারার মাইয়াফুয়া, মরদফুয়া, গুরাফুয়া, লাই লই, টুঁরি লই, বেগ্গুন রাস্তাত থিয়াই লইয়ে। আবু হুরায়রা হদ্দে, ইবা তো আঁর কাম। দুনু সাইডে রাস্তাত দেদে বেয়াগ্গুন লাই টুঁরি লই আবু হুরায়রাত্তুন কি লইতো? খেজুর লইবার লাই। আবু হুরায়রা খেজুর হত্তুন দেদ্দে? দিতে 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 হনো মানুষরে মাহরুম ন যার। নুরুন্নবীর জবানে পাকে দোয়া গরি দিয়ে দে। হমের না? ন হমের। আরে লক্ষ লক্ষ সাহাবি অলরে খাজুর দেদ্দে, ফারারে দেদ্দে, খাবার দে, লাইয়ের লাই, মনের মন, টনর টন খাজুর মাইনষরে দি ফেলাদ্দে। ও আবু হুরায়রা, তইলা উজু হনোদিন ন চাইবা, শুধু দঅনত থাইবা দে। আবু হুরায়রা হদ্দে, রসুলে পাকের নির্দেশে শুধু দিদ্দে, তইলা উজু ন চাইর। দে দান নুরুন্নবী এই রবিউল আউয়ালর 12 তারিখর রওজা মুবারকে চলে গেলেন। রসুলে পাকের রওজা চলি যাই খলিফার দায়িত্ব ফাইল হযরতে সিদ্দিক আকবর রাদিয়াল্লাহ। ইবার জবানা গেইয়ে গই, এখনো খাজুর। সিদ্দিক আকবরর ফরে ফারুকে আজম আছলেন, ইবাও 10 বছর রাইজ্য চালাইয়ে, 10 বছর 6 মাস মতান্তর, এখনো খাজুর। ন বুঝর কা? খাজুরর তইলা এখনো। আহা। হযরত উসমান রাদিয়াল্লাহু জবানা আই গেইয়ে গই ভাই। এখনো খাজুরর তইলা। ইবাত্তুন মাইনষরে দঅনত আছে, ফথে ফথে, ফথে ফথে মাইনষরে ইতেরে ইতেরে শুধু খাবার দে, তইলা মোটামুটি কাঁদত্তুন ফেলাফেলি নাই। আহা। শেষ পর্যায়ে কি গইল্লো? আঁর রসুলের জামাতা হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর সাথে আবু হুরায়রা রাদিয়াল্লাহুর সাথে বেশি বন্ধুত্ব ছিল। হযরত উসমান রাদিয়াল্লাহু, হযরত আবু হুরায়রার কি আছিল? হঠাৎ করে খবর পেয়েছেন ভাই, হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুরে হনে শহীদ গরি ফেলাইয়ে। খবর ফাইয়ে দে হযরত উসমান রাদিয়াল্লাহুরে হনে কি গরি ফেলাইয়ে? শহীদ গরি ফেলাইয়ে। ও ভাই, আবু হুরায়রা হদ্দে, আঁর তো এক ডাক গেইয়ে গই কই, এন দুঁর মারি গেইয়ে দে ভাই, তইলা হডে গেইয়ে, তেঁই হডে গেইয়ে, দুঁইত্তে দুঁইত্তে হযরত উসমান রাদিয়াল্লাহুর কাছে গেইয়ে গই। এদিন অইতে খেজুরর পর্ব শেষ অই গেইয়ে গই। হযরত উসমান রাদিয়াল্লাহুরে বেড়ায় ধরি গুজরি গুজরি কাঁদা শুরু গইল্লো। আঁই উসমান জুন্নুরাইন, তোঁয়ার লয় বন্ধুত্ব গর্গি দে, আঁর নুরুন্নবী জবানে কইয়ে দে, তোঁয়ার আশেপাশে আগে পিছে 80,000 ফেরেশতা হাঁটা চলা করে। আঁর এলম চর্চা থাইলে থাইবো, নইলে কিন্তু মদিনার রসুল যারে এলম গলাই দিয়ে, জীবনত যাইবো না, এগুন নূরর মতো জ্বলিবো দে। আরেকবার বউত বছর আগে এই মাঠর মইধ্যে আঁই কইলাম, আমিরুল আউলিয়ার দরবারত হযরতে আবু হুরায়রা রদিয়াল্লাহু তাআলা আনহু, হঅ না, শরীলও দুর্বল আছিল, টিঁয়া ফইসাও হম আছিল। তই আবু হুরায়রা রদিয়াল্লাহু কিন্তু নুরুন নবীর পাগল আছিল। নুরুন নবীর। ইবার মনে চাদ্দে রসুল পাকর ফিছে ফিছে তাইবেল্লাই, উঁয়ারে উঁয়ারে তাইবেল্লাই, নুরুন নবীর খেদমত গরিবেল্লাই। কিন্তু অভাবর কারণে ইবা আবার ইক্কা ইক্কা যাগই ফরে রিজিক তোয়াইবেল্লাই। ইবা কি গইল্লো? একদিন, দুই দিন, তিন দিনর উয়াইশ অই গিয়ে গই, তিন দিনর ক্ষুধার্ত। মারহাবা। হদিনর? আবু হুরায়রা রদিয়াল্লাহু তিন দিনর ক্ষুধার্ত অই গিয়ে গই। ক্ষুধার্ত যেত্তে অই গিয়ে গই, অ ভাই। এহন ইবা হদ্দে অভাব চলের, ফাত্তরর দেশ। যারা ওমরাত গেইয়্যো, হজত গেইয়্যো দেইক্কো, ফাত্তরর দেশ। হানা নাই, ফিনা নাই, হাজুর গাছ আছে, যাত্তে আছে ইতে হাইত্তারে, যাত্তে নাই। যাত্তে বল আছে ইবা হাম গরিয়েরে কিছু ফায়, নইলে ন ফায়। এইল্লা অবস্থা চলের। বুড়া বুড়ি অলে, তের মুরব্বি অলে হইতো, আরবত্তুন বউত মানুষ আঁরার দেশত হাম গইত্তো আইস্তো। দেশে দেশে হাম গইত্তো, অভাব লামি গেইল গই, এইল্লা এক্কান অভাব। ইয়ানা তেল স্বর্ণ তুলিয়েরে সৌদি আরব উন্নত অইয়্যে। এতে কি আছিল? অভাব আছিল। নুরুন নবীর কদম লাইক্কের, ইয়ান আগাগোড়া সোনার মদিনা অই গেইয়ে গই। বড় গরি হঅন না। আইয়্যোন আবু হুরায়রা রাদিয়াল্লাহু, হদিনর উয়াস হইলাম? তিন দিনর। অনরা উয়াস। ঠিক নে? ফাতারকে উয়াস দে। তিন দিনর উয়াস অইয়্যে, ইবা হদ্দে হনো মিক্কা হামত ন লর, শরীল কি দেই? মারহাবা, মারহাবা। আল্লায় কবুল গরক, আমিন হন না। অলাতল বেয়াগ্গুন আই সুন্দর সাজার। আল্লায় বেয়াগ্গুনরে কবুল গরক, হায়াত দারাজ গরক। আল্লায় এই দরবারর রুহানি ফৈজাত বেলায়ত সারা দুনিয়াত যেন ফোঁছে মতো আল্লায় তৌফিক দান গরক। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ। আরেক্কান আস্তে ফরো, শরীলর সমস্যা অইত্তারে। আরে বাপ রে বাপ। সাম্মিক্কে মাইয়াফুয়া উগ্গুয়া নাইচতো না। 80 বছর গিয়ে বুড়াত্তো ডেট আই যাইতো। ঠিক নে? এই তো হর। ইয়ান লাগে অইলে অইতো ভাই। অদা অদা হন নি। ফরো। মহিমা তোমার অসীম, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার, আলহামদুলিল্লাহ। বহু শতবার পুলসেরাত পার, কেমন করে উঠে বোঝা হলো ভার। বহু শতবার পুলসেরাত পার, কেমন করে উঠে বোঝা হলো ভার। চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ, মহিমা তোমার। আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ। আল্লায় কবুল গরক। আহা। 3 দিনে যেহেতু উয়াইশ অই গিয়ে, শরীল নরম দেই, হামত দিশে মিক্কা হনো হাজুর গাছ টাজুর গাছ আর নাই। ইবা হদ্দে উয়াইশে থাইকতে থাইকতে তো মরি যাইয়ুম গই ফাল্লা। এক্কান বুদ্ধি বার গরি। এই চঅ। গাছ তলে বইস্যুম, রসুলে পাকর হনো উগ্গুয়া সাহাবি আইলে ইবারে এন এক্কান ফশ্ন গরিগুম, উত্তর দিতে দিতে বাড়িত লই যাইবো গই, আর কি উয়াইশে দুঁরাইবো না। এই চঅ। কিছু না কিছু তো খাইতো। কারণ আঁর নবীয়ে হদ্দে ঘরত আইস্যে দে ইবা মেহমান। ইবারে যে কোনো এক্কান জিনিস দিয়েরে কি গরিগো? মেহমানদারি গরিগো। কারণ মেহমান যতক্ষণ ঘরত থাইবো, এতন আল্লার রহমত বর্ষণ অনত থাইবো। ঠিক নে? এহন তো মেহমান আইলে গজ্জর উডি যায়গই। কারণ আলু ছাড়া আর কোনো অস্তা কিছু নাই তো। অইছে হঅন নি? আলু ছাড়া অস্তা কিছু নাই অ ভাই। ডিম ফাইতে ফাইতে কুরো উগ্গুয়া ফেঁর ফা অই গেইয়ে গই। কঁক কুরো হঅ দেরি। ইবা বেচে দে আরো 300 টিঁয়া। উগ্গুয়া 60 টিঁয়ার ডিম খাইতাম দে। আহা। ইবা দে বেকার অই গিয়ে। ইবার ইয়া নাই। যেডে অটোওয়ালা হরতাল ডাইক্কে, যেডে রিক্সাওয়ালা হরতাল ডাইক্কে। কুরায় হদ্দে আঁই কিল্লা বই লই দে। এই মুরগি ইবা হদ্দে, হত মিন্নত গরি আঁই ফিছদি জিনিস ইবা সাপ্লাই দিদ্দে। হন ফুতরে মানা খাবাইতাম। দে দে 60 টিঁয়া দিবে, 15 টিঁয়া দিবে, যেন গলাই ন ফারিদ্দে ভাই। কি ভুলন না হনো? মুসিবত ভাই, মুসিবত। তইলে আইয়ন ভাই অল, মুরব্বি অল। মানুষ তো আইয়ের ফান ফান লাগের। ভাত খাই বই গেলে গম অইবো ভাই, বই যা। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، ہاں نا، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا، گھر سے باہر نکلنا پڑے گا۔ হদিনের দুনিয়া। ফাঁচতালা নগাই নদাই বান্ধি দে ন ভাই, ফিট জ্বালাই ফেলাই। ইয়ান বাইনতে। মরণর দের, বারগো মানুষ বার গরি দিবার আগে ঘরর গুনে। ভুলর ফাল্লা। ইয়ান হঅর দেরি। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، بولو، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا، گھر سے باہر نکلنا پڑے۔ আহা। ইয়াল্লা নুরুন নবী হদ্দে, কবরর সম্বলুন জোগাড় গরি লই ফেলো। মরণর নাম বাহাদুরি ন, কিছু লই যঅনর নাম বাহাদুরি। ইয়াল্লা দুনিয়াত থাইকতে 60-70 বছর জিন্দেগিত, দুনিয়াত থাইকতে দুনিয়ার সম্বল জোগাড় ন গরি, কবরর সম্বল কি গরো? জোগাড় গরো। کر لے ایماں سے دل کی صفائی۔ দিলরে সাফাই গরো, ফরিষ্কার গরি ফেলো। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے، وقت باقی ہے، ابھی سنبھل جا۔ এখনো সময় আছে, ভালা অইতে হদ্দে। وقت باقی ہے، ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا، ورنہ دوزخ میں جلنا پڑے گا۔ আহা। এডেত্তুন ফরিবর্তন অই যাই ন ফাইল্লে ভাই, এডে হনো কাম ন অইবো। বিরক্তি লাগের না? শুক্কুরবার ফইয্যন্ত গলাই ন ফারে দে এইল্লা ফজিলতওয়ালা মানুষ কেডে নাই নে? শুক্কুরবার ফইয্যন্ত মসজিদত ন গল্লদ্দে। আর যুদি খামোখা বউঅর ডরে উদ্দু গল্লইলে, ফারাইল্যা কি হইবো ন ফইল্যে? ভাই, জেরদি গেইয়ে দে। খুতবা ফইয্যন্ত ন উনে। এনে ফরজর নিয়ত বাইন্ধি। বান্ধিয়েরে হুজুর ইক্কা গরি ফিরাই দে, উইক্কা আর ফিরাই লই ন ফারে, জুতা তলে ফেলাই দে। বুইজ্জো? আসসালামু আলাইকুম। হুজুররে সালাম দিয়ো ভাই। এব্বারে এইল্যা বেআক্কল ন। সুন্নত ফরজ তো, সুন্নত ওয়াজিব তো নাই দে নাই। ফরজ সান ফরি হুজুররে লাম্বা গরি সালাম দিয়ে। হুজুর আসসালামু আলাইকুম, মানে আঁই যাইর গই। হুজুরে হদে সুন্নত ন ফরিবি নে? হদে সুন্নতর টাইম তো মোনাজাতত হাই ফেলাইয়ো। গেইয়ে গই। বিরক্তি। কি হইলাম দে আবু হুরাইরা? ওয়াজ খেয়াল আছে না? আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু। আহা, আঁর নুরুন্নবীর সাহাবী, বড় রসুলুল্লায় পাগল আছিল। ওয়াইশি অই গেইয়ে দেই, এক্কান পন্থা অবলম্বন গইল্যো। পন্থা অবলম্বন গরিগিয়ে দে, ইয়ানত্তুন কি পন্থা অবলম্বন গরিগিয়ে? এন এক্কান প্রশ্ন গরিগম, ইয়ানর উত্তর দিতে দিতে আঁরে হডে লই যাইবো? তইলে ঘরত্তুন আর ওয়াইশে হমপক্ষে 500 দুয়া খাজুর অইলেও হাইতো দিবো, এক গলস ফানি অইলেও দিবো। তাড়াতাড়ি আবু হুরায়রা রাদিয়াল্লাহু বইস্যে দে বইস্যে, কিন্তু সাহাবী দেহা যাদ্দে বড় দামি। সাহাবী দেহা যাদ্দে বড়। ইবা হারে দেহা যার? ইবা অইলদে হযরতে খলিফাতুর রসুল সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু। আবু বকর সিদ্দিক। হত সাহাবী, আঁর নবী হদ্দে ইবা হত সাহাবী, উনজুর ইলা আবি বকর। তোঁয়ারা যুদি বিয়াস্তত্তুন ঘুরি আইস্যে দে এইল্যা উগ্গা ব্যক্তি চাইতো মনে হঅ, ইবা আবু বকররে চঅ। বিয়াস্তত্তুন ঘুরি আইস্যে দে এইল্যা উগ্গা ব্যক্তি যুদি তোঁয়ারাত্তে চাইতো মনে হঅ, সুবহানাল্লাহ। খলিফাতুর রসুল আবু বকর সিদ্দিক রাদিয়াল্লাহু আইয়ের। আবু হুরায়রা রাদিয়াল্লাহু দাঁড়িয়ে গেলেন, সালাম দিয়ে। সিদ্দিক আকবর বড় সরল মন, কি অইয়্যে বা? আঁই আমিরুল মুমিনিন, এক্কান প্রশ্ন গইত্তাম চাইলাম দে। তো হঅ না। ইবা হইতে হইতে হদ্দুর যাইয়েরে উত্তর দি ফেলাইয়্যে হঅ না। প্রশ্ন গরিগিয়ে দে ইয়ানর উত্তর। ইবা যা অইয়্যে না? আগে গই। দ্বিতীয় আইয়্যে দে হযরত ওমর, ইবারেও প্রশ্ন গইল্যো, উত্তর। আরে। তৃতীয়ত আইয়্যে দে ওসমান জুন্নুরাইন, দুই নূরের অধিকারী। মারমা, ওসমান গনি, ইবা ধনী। সাইন্স দে না, এতন ডিপ গার অদ্দে ফাল্লা। আঁই খেয়াল গরি উডা তোরা। ওই দে আঁর বাজানা দে, তো ল। আইয়ন বিরক্তি লান ন অনরা, ইয়ান আঁরার অধিকারভুক্ত দরবার। ইয়ান আর কুনু অইন্য হুজুরে গরিত ফাইত্তো ন। এসে হঅন নি? ইয়ান আঁরা ফারিগুম দে, ইয়ান আঁরার। আঁরা যান, ইয়ান আঁরার নবী হই, দরবার ইয়ান আঁরার নবী। ঠিক নে? বড় গরি হঅ না। হ্যাঁ, লাগ। তইলে আর একবার আঁর বাজানরে স্মরণ গরো। হাবিবে রহমান মেরে, উনে তো হাবিবে রহমান, সাহেবে সুলতান, রে দর পে বুলা লো আমির, পর্দা উঠা দো আমির জামান, দর পে বুলা লো। আরে জলওয়া দেখা দো আমির, হে জলওয়া দেখা দো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আঁর বাজানরে উনাইদ্দি। বেলায়তর খুশবু, ইবা হত্তর আমিরুল আউলিয়া, ইবা যে ডুব মারি গিয়ে ইতে হইত ফারিবো দে। অনার যেতে বুইজতো ন, ইতে তো যাতে তাতে ফুয়ার লাইগতো ন। ইবা যে ডুব মারি গিয়ে ইতে হইত ফারে দে, ইবা হত্তর আমিরুজ জামান। ঠিক নে? আহা। ওসমান জুন্নুরাইন। খেয়াল আছে না? ইবা তো গনি ধনী, গনি। সালাম দিল। ইবা হদ্দে হদ্দুর যাই উত্তর। আরে নসিব, 3 দিন অইয়ে, মনে হয় দে আজিও দে 4 দিন। উয়াইশ অই যাইয়ুম গই দে। হতন ফরে দে মওলা আলী শেরে খোদা রদিয়াল্লাহু তাআলা আনহু, হযরত আলী রদিয়াল্লাহ, ইবারে কি প্রশ্ন গরিবুম? নুরুন নবী কইয়ে দে ইবা এলমর শহরর দরজা। এইসব। ইবা এলমর শহরর দরজা। নুরুন নবীর ইবা অইলদে, নুরুন নবীর ইবা নবুয়ত, আর ইবা বেলায়ত। আইয়ের, আসসালামু আলাইকুম। মওলা আলী শেরে খোদারে আমিরুল মুমিনিনে কই সালাম দিল। আঁর এক্কান প্রশ্ন। গালত্তুন অ ভাই বাআর ন গরে, ইয়ার আগে উত্তর দিবো অইলে অইয়ে। ইবা হদ্দে আঁত্তে মনে চাইল দে মা ফাতেমার বাড়িত যাইয়ুম, ফাতেমা রদিয়াল্লাহু তাআলা আনহা আঁরে কিছু হাবাইবো। দেই দে তো আজিয়ে বেগ্গুন শেষ অই গেল গই, আর কি প্রশ্ন টশ্ন। হতাশা হয়ে বসে গেলেন আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু। হঠাৎ করে দেখতেছেন দয়াল নবী, মায়ার নবী, ইমামুল আম্বিয়া, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, দেখতেছেন নুরুন নবী সামনের থেকে আসতে লাগলো। ইবা কেন নবী বা? رحمت عالم پیارے آقا جدھر سے گزرا کرتے تھے، شجر گواہی دیتا تھا اور پتھر کلمہ پڑھتے تھے۔ যে নুরুন নবীরে দেইলে ফাত্তরে কলমা ফরের। গাছে বাঁশে নুরুন নবীরে কি দের? সালাম দের। এই নুরুন নবী আইয়ের। رحمت عالم پیارے آقا جدھر سے گزرا کرتے تھے، شجر گواہی دیتا تھا اور پتھر کلمہ پڑھتے تھے، پتھر کلمہ۔ نور خدا کے منکر اب تو اپنی آنکھیں کھول، آقا آقا بول بندے، آقا بول آقا۔ ذکر نبی تو کرتا جائے، ذکر نبی تو کرتا جائے، ذکر بڑا انمول۔ آقا آقا بول بندے۔ জোরে গরি ফরিবার লাই কি বউত্তুন এজাজত লওয়া ফরিবো না? এইসব। নাতে রসুল ফইল্লে মরা কলব জিন্দা অয় দে। আর চোগে ফন ন দেখিলে মদিনার মিক্কা খিয়াল গইত্তো হর দে। اور چلو دیوانو سارے شہر مدینہ چلتے ہیں، اور چلو دیوانو سارے شہر مدینہ چلتے ہیں، میرے کیا اوقات، سب ہی ان کے در سے پلتے ہیں۔ غیروں کو بھی دیتے ہیں بن، غیروں کو بھی دیتے ہیں بن مانگے بن مول۔ آقا آقا بول بندے آقا۔ ذکر نبی تو کرتا جائے، ذکر نبی تو کرتا جائے، ذکر بڑا انمول۔ آقا آقا بول بندے آقا۔ আলহামদুলিল্লাহ। বড় গরি হঅ। ইমামুল আম্বিয়া আইয়ের না? আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। নুরুন নবীরে কি দিল? ইয়া রাসূলুল্লাহ, আঁর এক্কান প্রশ্ন আছিল। আঁর নবী হদ্দে, আঁর জানা অইয়ে। তোমার প্রশ্নটা আমি রসুলের কাছে জানা। ইবা হদ্দে উত্তর তো ন দিলাম, প্রশ্ন তো ন হইলাম, জানা অই গিয়ে বিলে হয় ইমামুল আম্বিয়া। ও আবু হুরায়রা, ইয়া রাসূলুল্লাহ হন না। নবীয়ে যদি উম্মতর খবর ন জানে, ইবা হন ডিক্যা নবী? নুরুন নবী যদি উম্মতর খবর ন জানে, ইবা হন ডিক্যা? তোঁয়ার খবর অইয়ে না, নুরুন নবীত্তে কি অইয়ে? ইবা হদ্দে জানা যেত্তে অইয়ে, ঘরত নিয়েরে আইচ্ছা মজিম হাবাইবো দে। জানা যে তই গেইয়ে গই। তইলে খাবার মতো খাবাইবো। আহা। আইয়ন আবু হুরায়রা লইয়েরে মসজিদে নববী শরীফত ফোঁইছ্যে। এডে আরো 80 জন আনসারি সাহাবি নাই নে? ফরি লই দে নুরুন নবীর মিক্কা চাইয়েরে। তো কিয়াতে নতুন গাছত খাজুর ধইল্লে এক বস্তা দি যাইতো। বেগ্গুনরে ফাতিয়া দিয়েরে যেন নুরুন নবী খায়। কেউ নয়া উডর দুধ দুয়াইলে, উন মসজিদে নববী শরীফত দিতো, আঁর নবী ফাতিয়া দি বেগ্গুনে লইয়েরে, কিয়ার গাছত উগ্গা আপেল ধইরগে, আঙ্কুর ধইরগে, ফল ধইরগে, হইঞ্জা ধইরগে, ফেফে ধইরগে, আঁর নুরুন নবীর মসজিদে নববী শরীফত, এইসে হঅ না? ঠিক নে? আহা। ইয়ারা মইশানের দে, এত এত চোখ গরি গরি চাই লই দে, হডে লই যার গই চার হডে। এইসে। দন ইয়ান অইলদে সুন্নতে রসুল, সুন্নতে সাহাবা, ঠিক নে? ইয়ান দিয়া ইয়ান আজিয়া ন, বউত ফুরানা। এইসে হঅন নি? ঠিক নে? সাহাবি অল এক্কান এক্কান গাছত আঙ্কুর ধইরগে, ফল ধইরগে, খাজুর ধইরগে, আঁর নবীর দরবারত আনিয়েরে দি যাইতো। হবু, বুক কিলার দে, এতর মইশ কেনে লই যার গই? এত, আরে মইশর চামড়াও লই ফাতি নি তুই। তুই মইশর চামড়া ফাতি নিও। মইশ বেয়াগ্গুন দরবারত যার গই দে। কিয়া? কবুল অইয়ে দে। হদে লাফে লুয়াবো, দ লাফে ফুলো নঅবো। উন দরবারত মইশেগুন এনে ন আইয়ের। কিছু ফাইয়ে দে। এসে হঅন নি? ঠিক নে? আহা। আঁর নবী সরকারে দু আলম মসজিদে নববী শরীফত গলইয়েরে সাহাবি অল দাঁড়িয়ে গেলেন, ইয়া রসুলাল্লাহ, এডে কেউ কেউ কিছু দি গেইয়ে না? ইয়া রসুলাল্লাহ, একজনে বলে উগ্গা নয়া উডে কি দিয়ে, দুধ দিয়ে, হঅ নয়া উডে এক বাটি দুধ দি গেইয়ে। আবু হুরায়রা রাদিয়াল্লাহু হঅদ্দে, দুধ যেত্তে দি গেইয়ে, তইলে আঁর দি সাত অইবো দে। আঁর হবর যেত্তে হইতারে বিলে হইয়ে, তইলে আঁর দিয়েরে কি অইবো? সাত অইবো। সাহাবি অইলদে 80 জন, হঅ না হজন? আবু হুরায়রা, লব্বাইক ইয়া রসুলাল্লাহ, দুধেগুন আঁই নবীর সামনে আনো, আমি রসুলের সামনে আনো। আঁর দয়াল নবী ইসিম ফরের, হঅ না, সূরা ফাতিহা শরীফ ফরের, এখলাস শরীফ ফরের, বরকতর লাই দোয়া গরের। সুবহানাল্লাহ। আবু হুরায়রা, লব্বাইক ইয়া রসুলাল্লাহ, দুধেগুন কি গরো? বাটিত্তুন হত্তি ঢালি ফেলো। হত্তি বুইজ্জো না? মুরুব্বি অলে বুইজ্জে। হত্তি মানি আগর যুগর বদনা, মাইট্টা বদনা। বুঝাই ন ফারি। এত্তে মেজ্জান অইলে হত্তি ব্যবহার অইতো। এডা গলাত বাজি গেইয়ে ফানি, গোডা হত্তি ইবা গলাই দিতো দে। মুখ ইয়ান গলা, হদ্দুর খাবি টানি ল। এইসে হঅ। এডা গলন নাই। এইসে হঅন নি? কি নাই? হত্তি ইবা। হডে গলাই দিয়ে দে? গালত। হনো ভুল অইয়ে না কেন? মেজ্জানত কি দি? মাইট্টা বাসন আর হত্তি। হত্তি ইবা। আঁর নুরুন নবী হঅদ্দে, ও আবু হুরায়রা রাদিয়াল্লাহ, দুধেগুন বাটিত্তুন, হ্যাঁ, লোজা লইয়ে ফান অইয়ে। রমজান মাসত এতেকাফত থাকে দে ইতারা অনরাত্তুন বেশি উজর গরি মাতে। অনরা কেন এইল্লা ঠান্ডা অই গেলা? হডে ঢাইল্লে? হত্তির মইধ্যে ঢাইল্লে। ঢালার ফরে, আয় আবু হুরায়রা, ইয়া রাসূলুল্লাহ, একটু বলেন, ইন্দিত্তুন খাবাই যঅ, এইসো। ইন্দিত্তুন? হ্যাঁ। দুধ অইলদে এক বাটি, উন তো ফইল্লে ইবা গলাই ফেলাইবো। যারে দিবো, শেষ গরি দিবো। নুরুন নবী আঁর হবর ভিতরে জানে বুলি হই, আঁত্তুন এনে শুরু গরিবো। ইবা মনে মনে ভাবের দে, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আঁত্তুন এনে কি গরিবো? শুরু গরিবো। আরো আঁরে দায়িত্ব দিয়ে দে বলে, আঁই বেগ্গুনরে কি? খাবাই দিতাম। আহা। হত বড় ইমামুল আম্বিয়া ইবা, রহমতুন নবী নঅ না? ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। সুবহানাল্লাহ। খাবাই যঅ। রসুল পাকর ইয়ান আদেশ। وما آتاكم الرسول فخذوه। আঁর নবীয়ে যিয়ান হইবো, ইয়ান হুকুম। ইয়ান কি? ইয়ান লদবদল গরার হনো সুযোগ নাই। খা ভাই যঅ। খা ভাই খা। আঁই 3 দিনর উয়াইস্যা। আঁত্তুন শুরু ন গরে। তোঁয়াত্তুন যেত্তে শুরু গইর্গি, তোঁয়ারা তো লাইন ধরি 80 জন। আঁর মিক্কা চাই লইয়ো। হ ভাই। ও আবু হুরাইরা, ইয়া রাসূলুল্লাহ, হন না। হত্তি গুরো। হাফর দিয়েরে হত্তিরে কি গরি ফেলো? গুরি ফেলো, ন চাইয়ো। শুধু কি দিবা দে? বড় গরি হ। তইলে ইন্দিত্তুন এক্কান মসলা সাবেত অইয়ে। ইয়ান কি? ডেকচি ন উল্ডাইবে। এনে বারনত থাইবে দে। বড় গরি হ। আর এক জাগাত আঁর নবী দঅতত গেইয়ে, উগ্গুয়া ছঅল জরাইয়ে, আঁর নবী হদে ফায়া দঅ, ফায়া দঅ, ফায়া দঅ। ফায়া দঅ হইতে হইতে চাইর ফাঁচকান দি ফেলাইয়ে ঠেং। হ না? চাইর ফাঁচকান? যিবা বারের ইবা হদে ছঅলত্তে ঠেং দেহা দে চাইরকান, ইয়াতে ফাঁচকান দি ফেলাই ফাল্লা। এই চঅ। উবা ডেকচিত্তুন দি দি ফাঁচকান আন্দাজ দি ফেলাই ফান ফান লাইগ্যের, ইবা হদে ছঅলত্তে ঠেং দেহা দে চাইরকান, আঁই তো ফাঁচকান দি ফেলাই ফাল্লা, আর নুরুন নবী হদে আরো কি দঅ? ফাঁ দঅ। ইয়া রাসূলুল্লাহ, ছঅলত্তে ঠেং দেহা দে হোয়ান? অনে তো আঁত্তু লাদে ফাঁচকান গেইয়ে ফাল্লা। আহা, আঁর নবী হদে তোঁয়ারে ইয়ান ফুছর লইতো হইয়ে হনে, এদ্দুর তো শেষ গরি দিলা, আর আঁই নবী যদি দিতাম হইতে এইল্লা দেওনত থাইকতে, উগ্গুয়া মানুষও তো ফায়াত্তুন বাদ ন যাইতো, বেগ্গুনে খাইত ফাইত্তো, বড় গরি হ সুবহান। তুঁই হিসাব কা গইল্লে, দেওনত ন থাইবে। আবু হুরায়রা রাদিয়াল্লাহু খাবার না? খাবাইতে, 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 ইবাত্তুন ইবার, ইবাত্তুন ইবার, ইবাত্তুন ইবার। 79 জনরে খাবাইয়ে রে ভাই। আঁর নুরুন নবী ডাক দিল, "ও আবু হুরায়রা।" "লাব্বাইক ইয়া রাসূলুল্লাহ।" খাবাইতে লাইগ্যো না? হদে এনে গালত তো বাজার, কি চলের হইত ফাইত্তাম ন। আঁইও ন দেকি, ডাংনিও যা ফাইন্নে, উইতারা এনে টানের। ইয়া 79 জন অইয়ে হঅ না। 79 জন খাবা অইয়ে, ইবা 80 জনত ফইরগে। আবু হুরায়রা, আঁর দয়াল নবী হদ্দে খাবাইতে লাইগ্যো না? খাবাইর ইয়া রাসূলুল্লাহ। 80 জন ফুরাই ফেলো, ইবারেও খাবাই দঅ, ইবাও খাইয়ে। আবু হুরায়রা, তুঁই 3 দিনর উয়াইস্যা, তোঁয়ার যা মনে হঅ, তুঁইও তা গরিয়েরে আছো দলা গরি। ইবা হদ্দে আছে না নাই কি জানে। ইতারা কি টানিল, কি খাইল। আঁরে খাইতো হদ্দে আছো দলা গরি, বড় গরি হঅ। দয়াল নবীর হুকুম যেত্তে দিল, আবু হুরায়রা হদ্দে বিসমিল্লাহ গরি, আঁইও হত্তির মুখ ধরি। চোক্কাডাত দেইদ্দে টানিদ্দে, মাইনষে হদ্দে উন উডর দুধ দি, আঁই দেইদ্দে উন তো বেগ্গুন আল্লাহর জান্নাতর লই কানেকশন অই গিয়ে গই। উচ্চস্বরে হঅ সুবহানাল্লাহ। হত্তি ইবা তো ডাইরেক্ট আল্লাহর জান্নাতর লই কি অই গিয়ে গই? কানেকশন অই গিয়ে গই। উন তো দুনিয়াবি হনো দুধ ন, উন বেগ্গুন আল্লাহর জান্নাতি দুধ মোবারক। আবু হুরায়রা রাদিয়াল্লাহু আনহু 3 দিনর হানা আছো দলা গরি খাই ফেলাই। খাইয়েরে আঁর রসুলর কাছে হইদ্দে, ইয়া রাসূলুল্লাহ, তৃপ্তি ফুরাই গিয়ে গই, আশা ফুরাই গিয়ে গই, এহন কি গরিবুম? আঁর নুরুন নবী হদ্দে বলে, কেন? হত্তি ইবে তোঁয়ার, তুঁই নিজে গুরগিলা দে না? হদ্দে অয়, দুধ হদ্দুর আছিল, তুঁই চাইয়ো না? হদ্দে অয়, আঁই নিজে চাইয়েরে কিরগি। আঁর দয়াল নবী হদ্দে বলে, হাফর ইয়ান তুলো, এহন দুধ হদ্দুর আছে চঅ। আবু হুরায়রা রাদিয়াল্লাহু যেত্তে হাফর তুইল্লে, আবু হুরায়রা বর্ণনা দে, আনা রব্বি ইজ্জতি, আল্লাহর ইজ্জতর কসম গরি হইদ্দে, যেদ্দুর দুধ শুরু গরগি, এদ্দুর থাই গিয়ে গই। উচ্চস্বরে হঅ সুবহানাল্লাহ। যতটুকু দিয়েছি রাসূলুল্লাহ, অনে খালি গরি দিলেন দে না? হদ্দে অয়। হদ্দে ইয়ান তোঁয়ার মনে মনে চাদ্দে বদনা লই যাইবাল্লাই, যাইবল্লাই। মনে মনে চাদ্দে, হদ্দে ইয়া রাসূলুল্লাহ, হদ্দে তোঁয়াত্তে ইয়ান যদি আঁই দি ফেলাই দে অয়, তইলে তোঁয়ার আসল জিনিস যাইবো গই, ইবার উদ্দি নির্ভরশীল অই যাইবা। ইয়াল্লাই আঁই নবী এদ্দুর খতম গরি দিলাম দে। বড় গরি হঅ। নুরুন্নবী হদ্দে, এইল্লা ভাগত বাইজতাম ন আর। আবু হুরায়রা রাদিয়াল্লাহু হদ্দে, এইল্লা ভাগত আর এবেলা একালা আইস্যুম দে। ইবা বুখারীর হাদিস, সিহাহ সিত্তার হাদিস, গম গরি খিয়াল গরো, আঁর নুরুন্নবী। ইবা মাইনষত্তুন উগ্গুয়া, দুয়া, তিন্নুয়া, ফাঁচুয়া, ছউয়া, এইল্লা গরি গরি 16উয়া অথবা 21উয়া খাজুর জোগাড় গইর্গি। আবু হুরায়রা রাদিয়াল্লাহু 16 অইতে 21উয়া খাজুর কি গইর্গি? উনরে থলিত গলাইয়ে, এইসো। উগ্গুয়া থলিত। হদ্দে উন রসুলে পাকত্তুন ফাতিয়া দি লইয়ুম দে, এগুন আজীবন খাইয়ুম দে। এইসো। অডো ভাগত বাইজতাম ন। আহা, নুরুন্নবী এক বাটি দুধরে যেডে 80-70 জনরে খাবাই ফেলাইয়ে, তইলে আঁই ইবা দি আজীবন খাইত ফারিগুম। এই 16 অইতে 21উয়া খাজুর ভাই বড় কষ্ট গরি এক একজনত্তুন লই জোগাড় জাগার গরি মসজিদে নববী শরীফত নুরুন্নবী বয়ান দের, বয়ানে মুবারাকা দিচ্ছেন, উচ্চস্বরে বলুন। নুরুন্নবী দিত ফারে না? আঁর নবী হদ্দে, "আনা কাসিমুন ওয়াল্লাহু ইউতি।" আমি বন্টন করতে থাকি, আল্লাহ দিতে থাকে। বড় গরি কও না। এর খাজুর 16 অইতে আরেক্কান বড় গরি কও। 21উয়া হাছাই, ইয়ান নাই ছারি দির, ইয়ান মুলদান মারি দির দে। রসুলে পাকে মসজিদে নববী শরীফের মধ্যে বয়ান দিচ্ছেন। এই টাইমের মধ্যে ভাই, এন বয়ান দেদ্দে রসুলে পাকে, সাহাবী অল গভীর মগ্ন অই গেইয়ে গই বয়ানত। মানি বেগ্গুন অইন্য জগতত গেইয়ে গই লই। ইবা কির্গে খাজুর এগুন লই এরদি, মসজিদে নববীত এরদি, দুয়া মানুষ ফাঁক গরি গরি উতই উতই, মেলা যেন ডিস্টার্ব ন, হনো মিক্কা যেন অসুবিধা ন ফান, আদব। ফাঁক গরি গরি, ফাঁক গরি গরি, ফাঁক গরি গরি, মসজিদ নববী বড় ন ন বা। 1,24,000-র উফরে রসুলর সাহাবী। হদুয়া মানুষ, হদুয়া মুসল্লি। ফাঁক গরি গরি, ফাঁক গরি গরি, ফাঁক গরি গরি, উতই উতই। মোটামুটি উরে ন চার। এইসে হঅর নি? উর উজু। এব্বারে রসুলে পাকর হাঁছে বরাবর আইস্যে। ইবার উইতনি, মানুষ ফাঁক গরনি, বেগ্গুন নুরুন্নবী। আঁর নুরুন্নবী তাবাসসুম, মুচকি হাসি দিল। এইল্লা উইতই উইতই আইয়ের দে ইবা হনলে? এইসো। নুরুন্নবী ফুছার লদ্দে, এইল্লা উইতই উইতই আইয়ের দে ইবা হন? ইয়া রাসূলুল্লাহ, আঁই আবু হুরায়রা। আঁই নে? হদ্দে অয়। আহা। কিল্লা আইস্যো দে? হদ্দে আজিয়া বড় হাম লই আইস্যি। ইয়া নবীজি মুস্তফা নবী সাল্লে আলা, বলো, ইয়া নবীজি মুস্তফা নবী। শাফায়াতের কান্ডারি মদিনাওয়ালা, বলো, শাফায়াতের কান্ডারি। ইয়া নবীজি মুস্তফা নবী সাল্লে আলা, ইয়া নবীজি। কেউ বা বলে নবীজি নূরেরই পুতুল, কেউ বা বলে নবীজি গোলাপেরই ফুল, কেউ বা বলে নবীজি নূরেরই, কেউ বা বলে নবীজি গোলাপেরই ফুল, নয় সে গোলাপ, নয় সে পুতুল, নূর আল্লাহ, ইয়া নবীজি মুস্তফা নবী সাল্লে, ইয়া নবীজি মুস্তফা নবী। শাফায়াতের কান্ডারি মদিনাওয়ালা, ইয়া নবীজি। শান্তি লাগের না? ফরিদ্দে ন, গুনাহ মাফ অই যার কিন্তু। আহা। অ বাজান, আঁরার লাই দোয়া গরিগন। আহা। কি হইতে লাইগ্যো দে আবু হুরায়রা? ইয়া রাসূলুল্লাহ, বড় কষ্ট গরি 16 অইতে 21 খাজুর কি গরগি? জোগাড় গরগি, আঁর মনে চাদ্দে আঁর জীবন্নান অনর রসুলর কদমত হাডাই দি, কিক্কে দুঁইত্তো মনে ন কর, হানার লাই বুলি আঁত্তু আবার দুঁরা ফরে, হানার লাই বুলি হামত যাগো ফরে। আঁই মনে অদ্দে অনর রসুলরে চাই চাই জিন্দেগি হাডাইবার লাই। তে কেন গইত্তো কইতে লাইগ্গে দে। এ খাজুরগুন আজি এন ভাবে ফাতিয়া দিবেন দে, আহা। এ খাজুরগুনরে এন ভাবে ফাতিয়া দিবেন দে, দোয়া গরি দিবেন দে, আঁত্তে যেন আর হনো মিক্কা উজু, খানা উজু, হাম উজু, লোভ গরা ন ফরের মতো, এ খাজুর দি যেন আঁর জিন্দেগি যাইগই মতো। আঁর দয়াল নবী ফাইত্তো ন, দিতো ন, ইয়ান ন হঅর। আবু হুরায়রার হষ্ট দেকি, মহব্বতর ভক্তি দেকি, আঁর নুরুন নবী আত মুবারক তুলি দিয়ে। গোডা জগৎ চাই লইয়ে দে আল্লার মিক্কা, আর আল্লায় তাকাই রইলেন রসুলে পাকের দিকে, حق کی نظر ہے روئے محمد صلی اللہ علیہ وسلم। আঁর নবীর মিক্কা চাই লইয়ে দে, হাবিবুল্লাহ যেত্তে আত তুইল্লে, আল্লাহ, আবু হুরায়রার খেজুরর মইধ্যে তুঁই বরকত দঅ। কি কইয়ে দে? আবু হুরায়রার খেজুরত কি দঅ? আমিন। আবু হুরায়রা হদ্দে হাম অই গেইয়ে গই। হদ্দে হাম ন অয়। ইয়া রাসূলুল্লাহ, হাম ন মানি? হদ্দে এডে যা মুসল্লি আছে বিয়াগ্গুনরে তইলাত্তুন দঅনত থাকো। হদ্দে আবার হামত বাজাই দিয়ে। এডে যা আছে বিয়াগ্গুনরে কি? দঅনত থাকো। ইবা হদ্দে জিনিস আঁর, তইলে তো আর কারি লইত ফাইত্তো ন। যারে রসুলে পাকে খুজি লই এত্তুন দিয়ুম দে, গোডা তলি তো আর খুইজ্জো ন। আবু হুরায়রা রাদিয়াল্লাহু বলতেছেন, আল্লাহর নবীর নির্দেশে আমি সব সাহাবীদেরকে খেজুর দিতে থাকলাম। দিতে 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 মোটামুটি সাহাবি অল ফাইয়েরে খুশি অই গেইয়ে গই। সাহাবি অল বাড়ি যাই খবর হোয়া শুরু গরি, আবু হুরায়রারে নুরুন নবী গুপ্তধন দিয়ে। আবু হুরায়রারে নুরুন নবী গুপ্তধন দিয়ে। অ ভাই, আবু হুরায়রা মসজিদ নববীত্তুন বার অইয়ে, দে ফারার মাইয়াফুয়া, মরদফুয়া, গুরাফুয়া, লাই লই, টুঁরি লই, বেগ্গুন রাস্তাত থিয়াই লইয়ে। আবু হুরায়রা হদ্দে ইবা তার কাম। দুনু সাইডে রাস্তাত দে বিয়াগ্গুন লাই টুঁরি লই। আবু হুরায়রাত্তুন কি লইতো? খেজুর লইবাল্লাই। আবু হুরায়রা খেজুর হত্তুন দে? দিতে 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 হনো মানুষরে মাহরুম ন যার। নুরুন নবী জবানে পাকে দোয়া গরি দিয়ে দে। হমের না ন হমের? আরে লক্ষ লক্ষ সাহাবি অলরে খাজুর দেদ্দে, ফারারে দেদ্দে, খাবার দে, লাইয়ের লাই, মনের মন, টনের টন খাজুর মাইনষরে দি ফেলাদ্দে। ও আবু হুরায়রা, তইলা উজু হনোদিন ন চাইবা, শুধু দঅনত থাইবা দে। আবু হুরায়রা হদ্দে রসুলে পাকের নির্দেশে শুধু দিদ্দে, তইলা উজু ন চাইর। দে দান নুরুন নবী এই রবিউল আউয়ালর 12 তারিখর রওজা মুবারকে চলে গেলেন। রসুলে পাকের রওজাত চলি যাই খলিফার দায়িত্ব ফাইল হযরতে সিদ্দিক আকবর রাদিয়াল্লাহ। ইবার জমানা গেইয়ে গই, এখনো খাজুর। সিদ্দিক আকবরর ফরে ফারুকে আজম আইছলেন, ইবাও 10 বছর রাইজ্য চালাইয়ে, 10 বছর 6 মাস মতান্তর, এখনো খাজুর। ন বুঝর কা? খাজুরর তইলা এখনো। আহা! হযরত ওসমান রাদিয়াল্লাহু জমানা আই গেইয়ে গই ভাই। এখনো খাজুরর তইলা। ইবাত্তুন মাইনষরে দঅনত আছে, ফথে ফথে, ফথে ফথে মাইনষরে ইতেরে ইতেরে শুধু খাবার দে, তইলা মোটামুটি কাঁদত্তুন ফেলাফেলি নাই। আহা, শেষ পর্যায়ে কি গইল্লো? আঁর রসুলের জামাতা হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহুর সাথে আবু হুরায়রা রাদিয়াল্লাহুর সাথে বেশি বন্ধুত্ব ছিল। হযরত ওসমান রাদিয়াল্লাহু, হযরত আবু হুরায়রার কি আছিল? হঠাৎ করে খবর পেয়েছেন ভাই, হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহুরে হনে শহীদ গরি ফেলাইয়ে। খবর ফাইয়ে দে হযরত ওসমান রাদিয়াল্লাহুরে হনে কি গরি ফেলাইয়ে? শহীদ গরি ফেলাইয়ে। ও ভাই, আবু হুরায়রা হদ্দে আঁর তো এক ডাক গেইয়ে গই গই, এন দুঁর মারি গেইয়ে দে ভাই, তইলা হডে গেইয়ে, তেঁই হডে গেইয়ে, দুঁইত্তে দুঁইত্তে হযরত ওসমান রাদিয়াল্লাহুর কাছে গেইয়ে গই। এদিন অইতে খেজুরর পর্ব শেষ অই গেইয়ে গই। হযরত ওসমান রাদিয়াল্লাহুরে বেড়ায় ধরি গুজরি গুজরি কাঁদা শুরু গইল্লো। আঁই ওসমান জুন্নুরাইন, তোঁয়ার লয় বন্ধুত্ব গর্গি দে, আঁর নুরুন নবী জবানে কইয়ে দে, তোঁয়ার আশেপাশে আগে পিছে 80,000 ফেরেশতা হাঁটা চলা করে। আল্লায় আঁরারে কবুল গরক। আজিয়ার মাহফিল কবুল, আঁরাও কবুল। দোয়া গরিবন, জান মাল যেন হেফাজত গরে, ফথে ঘাটে কিক্কে যাইর। আঁরা তাইলে অনরার ভিতরর কলব ঠিক থাইবো দে। মউতুল আলেমে কামা, ইয়াল্লা আঁরার লাই দোয়া গরিবো। হক হতা হইন্যে বেয়াগ্গুন ন মলই। হদুয়া হউগ্গা আছে দে। আরগুন মিডিয়া হইয়েরে দাই যাই গই দে। আঁরা ন ফারি, আঁরাত্তু হই ফেলা ফরে। ইয়াল্লাই দোয়া গরিগুন। আল্লায় যেন আঁর বাজান আমিরুল আউলিয়ার উসিলা, তার বেলায়তর নজরত যেন আঁরা থাইত ফারি। বড় গরি হঅ। তাঁই আঁরারে যে মহব্বত দেখায়, এ খুশবু আল্লায় যেন রক্ষা গরের মতো দোয়া গরিবেন। দূরে দারে যাই, কিক্কে যাই, মাহফিল চারিমিক্কে ফরে। তই আল্লায় যেন এ দেশরে শান্তি দান গরে। বাতেল ফেরকার ছোবলত্তুন যেন দরবার অল হেফাজত অয়। এক্কানা বড় গরি হঅ। এই দিন দিন ন, আরো দিন আছে। আলহামদুলিল্লাহ, একদিন সুন্নিয়তের দেশ অইবো। ইসলামের পতাকা, কলমার পতাকা, আঁর নবীর খুশবু ঘরে ঘরে ফোঁছিবো। যে যত কিছু হইবো হউক গই। আঁরারে মাজার পূজারি ডাকক, মাজার পূজারি বলতেছে, মাজার পূজারি। আঁরা মাজার পূজা গইল্লাম দে না, মাজার পূজা তো ন, আঁরা জিয়ারত গইল্লাম দে না, তোরা না পূজা গইল্লি। এসে হঅন নি? এন্দু ফারা যায় গীতা ফল্লি দে তোরা, উলু দঅ দে তোরা, মূর্তিরে সালাম গরো দে তোরা। এহনো ভুলন না? কে ফেসবুকত ন দেখো? এডে বটবডাইয়েরে যে গীতা ফরর, ইবা ফরর দে তোরা, এডে উলু দঅ দে তোরা। এসে হঅন নি? সুন্নিরা পূজারি নাই, সুন্নিরা জিয়ারতকারী। কিরে বা হঅ না? তইলে আজিয়ে আঁরা ধইন্য। সুন্নি ফরিবারত যে জন্ম লইত্তারগি আঁরা ধইন্য। বড় গরি হঅ। এক ফাগলা, নুরা ফাগলার মাজারত আত দিয়স দে ন। ফাগলা ইবারে সীমাবদ্ধ জাগাত চিনতো দে, ইবারে গোডা দুনিয়ারে চিনাইয়স। হাইছে হঅন নি? ইবা 14 দিন অইয়্যে দো, লাশ ইবা ফইচ্যে না? হাইছে হঅন নি? ইবা ন ফঁছে। অ। ইবা ন ফঁছে। আহা, কত বড় নাফরমান, কত বড় নাকৃষ্ট মানুষ অইলে এ হাম গরিত্তারে। অথচ কবরত দি ফেলাইলে ইবা আল্লার ফায়সালাত গেইয়ে গই। ইয়ানরে হদ্দে দুনিয়া, কবর ইবারে হদ্দে আলমে বরজখ। ইবা যত বড় হারাফ মানুষ অইবো, ইবার ফায়সালা গরিবো দে হনে? তুই কিল্লাই ইবারে কবরত্তুন তুলি, ইবা হন মৌলইয়ে ফতুয়া দিয়ে দে, ইতার গাল ভরি পেশাব গরি দেছ না। কবরত্তুন তুলি, কবরত্তুন তুলি যে নুরা ফাগলারে যে জ্বালাই দিতো কইয়ে, কোন মৌলবি বলেছে, তার মুখে প্রস্রাব করে দাও। তার মুখে প্রস্রাব করো, যে নুরা ফাগলাকে কবর থেকে তুলে জ্বালাই দিতে বলেছে, তার মুখে প্রস্রাব করে দাও। আফসোস, আল্লার ফায়সালা যেত্তে বন্দায় লই ফেলাইবো, আল্লার গজব অনিবার্য আই যাইবো গই। ঠিক না? বড় আফসোসের বিষয়। তোত্তে জুলুস গম ন লাইলে ঘরত লুকি থাক গই নে। জুলুসর গাড়িত ফাত্তর কা মারো? কিরে হ? তোত্তে গম ন লাইলে লুকি থাক। নামাজ নাই, জুলুসর নামাজ নাই। লক্ষ লক্ষ মানুষ যে নামাজ পড়তেছে, রাস্তাত পর্যন্ত এক্কান মসল্লা তোয়ার না? এসে হন নি? এ দূরত কি দে? সিজদা মানের দে। লক্ষ লক্ষ আশেকে রসুল যে সিজদা দিতেছে, কি তোমার চোখের উপর খোদার গজব পড়েছে? তুমি দেখতেছো না? এজিদি নামাজ আর হোসাইনি নামাজ, আসমান জমিন ব্যবধান। তোমাদেরগুলো এজিদি নামাজ আর আমাদেরগুলো হোসাইনি নামাজ, মদিনাওয়ালার নামাজ। আমাদের এক এক সিজদা আল্লাহর দরবারে কবুল, কবুল, মকবুল, মকবুল। ভেজাল ছাড়া মকবুল। বেয়াদবির কোনো সুযোগ নাই, নাই, বেয়াদবির কোনো সুযোগ নাই। আফসোসের বিষয়, আফসোস লাগে মাঝে মাঝে। হন জমানাত আই গেই গই। মাজার বেদাত অই গেই গই। মাজারর গরু ইবা তো জরে খাইয়ে ফেলাইয়্যে, চুরি গরি লই আইস্যো মুর্শিদপুরত্তুন। টইন লই আইস্যোস, উট লই আইস্যোস, ঘোড়া লই আইস্যোস, দুব্বা লই লই আই গেইস গই মাজারর ডেকসিগো ফইয্যন্ত। মাজার বেদাত অইলে ডেকসি ইবাও বেদাত ন? ছঅল গরু, মইষ গরু যে আনিয়েরে খাইয়েরে যে ফোয়া জনম দিয়োস, শুদ্ধ অইয়্যে না অশুদ্ধ অইয়্যে? ন মাতর দে লাইন ইক্কের ফাল্লা। মাজারত্তুন যে ছঅল গরু চুরি গরি ডেকসিগুনুদ্দে লই গেইস গই চুরি গরি, খাইয়েরে এগুন বিক্রি গরি যে টিঁয়া খাইয়েরে ফেডত গলাইয়োস, ফেডত গলাই যে ফোয়া সাপ্লাই দিয়োস, ইবা শুদ্ধ না অশুদ্ধ চাইচ্ছো নডো? ইতারা আঁসর দে। আঁসিবার হতা ন? আঁরা এক্কানা মা বাফরে কদম ধরি সালাম গইল্যে, হঅ না? ওস্তাদরে এক্কানা কদম ধরি সালাম ধইল্যে শিরিক। মা বাফরে সালাম ধইল্যে শিরিক, ওস্তাদরে সালাম গইল্যে শিরিক। এক্কানা উগ্গো গুরুজনরে সালাম গইল্যে শিরিক, হদে কিয়া শিরিক, কিয়া? হদে উইতই দে। তে উইতই দে শিরিক। তই জ্বালা লইক্কে দে ইতে উইতত না চিতত? তুই উইতর বাত এগুন হঅর কেনে? এতর মত মোডা বাজারত যাই আলু যে বড়াই লই ফেলালি, মাছি ফেদে ওডা। উইতই যে বড়াই লই ফেলালি, এত্তে শিরিক ন অয়? শুধু আঁরা উইত অইলে শিরিক অদ্দে না। আল্লায় বুঝিবার তৌফিক দঅক। আঁরারে ন হইয়ো। ফতোয়া ইক্কান অইদ্দো। ফতোয়া আঙ্গুল দেখাইবার আগদি তোরার মাদ্রাসা অলত যে বলৎকার চলের, আগে থামা গই, এগুন থামা গই। এডে ফতোয়া দে গই। ঠিক নিয়া? এডে ফতোয়া দে গই। এডে ন। মাজারত ন। ইক্কু উজু সং ন ফেলাইস। মাজারত আগাছা সাফ গরইন্যা বউত মানুষ আছে। মাজারর আগাছা সাফ গরইন্যা আঁরা বউত মানুষ। উন তোরাত্তে মাথা ঘামা ফইত্তো ন। ঠিক না? উন তোরাত্তে ঠিক গরা ফইত্তো ন, উন আঁরা ঠিক গরিগম। তোরার গুন তোরা ঠিক গর। তোরার গুন তোরা ঠিক গর। আঁই ফেসবুকত দেইক্যি। হন ফারাত ফরি গেইয়ে দে যারগো, হদুয়া ফরি গেইয়ে দে, এইল্যা বলৎকারত ধরা খাইয়ে দে ভাই, 10 কেজি ইট দিয়েরে জিনিস ইবা লটকাই রাইক্যে দে। খোদার লানত ও ফুতের ফুত, খোদার লানত। যিন্দি ওই শেরে বাংলা হুজুরে হদ্দে, যিন্দি যাবি ইন্দি বেইজ্জত অবি। হত তোর গাল ফুরাইন্যা দাড়ি, জোতা দি বের গেদ্দে। হ্যাঁ? ওই। বউত বড়। আল্লায় এগুনত্তুন আঁরারে ফানা দান গরক। বিরক্তি লার না? আর উগ্গুয়া দেইলাম দে, ফেসবুকত দেকি দে। আমরা ওই, কি হইলে? ওই মাইজভান্ডার ভাইঙতো যাইবো দে। কি যাইবো দে? ভান্ডার শরীফ ভাইঙতো যাইবো হদ্দে উগ্গুয়া। হ্যাঁ, ভান্ডার শরীফ ভাইঙতো যাইবো হদ্দে। ইয়ান চট্টগ্রাম যেত্তুন বার অইয়ে এডে অদে অদে ফোঁছাই দিবো দে। মানুষ হদুয়া বই লই দে বডি হডি যিন্দিত্তুন আইস্যো যিন্দি। আর হনো উত্তরত্তু আই ন ফাইদ্দে আঁই। বুইজ্জো? ইয়ান চট্টগ্রাম, ইয়ান নর্থ বেঙ্গল ন ফস। এডে 80 জন জাহান্নামি, 20 জন দরবারি দেই, আর এই যে গুজ দে। ইয়ান চট্টগ্রাম, ইয়ান চিটাং। ইয়ান মাজারত আত দিবার আগে মাদ্রাসা ইয়ানর হতা খিয়াল গরিস। ইয়ানরে দূরত বডি হডি গলাই দিবো দে। আইচ্ছা, হন নি? আইজো সুন্নি অলর রূপ ন দহস, নমনীয়তা ইয়ান যদি দুর্বলতা মনে গরস, তোরার নসিবর খারাবি আছে। এ হইয়স আর ভবিষ্যতে ন হইস। উন হদুয়া আশেক অল বই লইয়ে দে, শুধু তোর দরিত্তারানি চা দেইল্যে বডি, অদে অদে যিন্দিত্তুন সাপ্লাই অইয়স। কিয়রে গাইল দিই নে? এই অভ্যাস আঁত্তে নাই। আল্লায় বুঝিবার তৌফিক দান গরক। মেরাজ করে। আছে না? ইয়া আইস্যেনি চাছো না। ওই আঁরার পর্ব শেষ, আলহামদুলিল্লাহ। অনরারে ফাইয়েরে খুশি অই। খবরদার, হকত থাকো। জুলুসত গরম ফানি মাইরগে দে। ও, জুলুসত গরম ফানি মারি মাইনষে দে চোগে দেইক্যে দে ন না। গরম ফানি ন, ঠেলা গাড়িত গরি ফাত্তর আনের দে, মারি ফেল্লেই। গরম ফানি তো আছে। ওই আঁই 15 বছর আগে ওয়াজ এক্কান গরগিলাম দে, খিয়াল আছে না? ইতারা হঅদ্দে জুলুসত যাইয়েরে উয়াইস্যা মরিবি দে। আর আঁই কি কইলাম? নারায়ে তাকবীর! না। নারায়ে তাকবীর। নারায়ে রিসালাত। ইয়ানো তাইজো। নারায়ে গাউসিয়াত। গাউসুল আজম মাইজভান্ডারী, শাহেনশাহে আমির ভান্ডারী, জশ্নে জুলুসে ঈদে মিলাদুন্নবী। মারহাবা, মারহাবা। সম্মানিত উপস্থিতি, ইতিমধ্যে আমাদের মঞ্চে তশরিফ এনেছেন আজকের আজিমুশ্শান মাহফিলের যিনি সাদারত এবং আখেরি মোনাজাত পরিচালনা করবেন, গাউসিয়া হাবিব মঞ্জিলের সম্মানিত সাজ্জাদানশীন আওলাদে পাক আমির ভান্ডারী, পীরে তরিকত শাহ সুফি সৈয়দ মেরাজুল আলম শাহ মীর মুদ্দাজিল্লুহুল আলী। মঞ্চে তশরিফ এনেছেন গাউসিয়া হাবিব মঞ্জিলের সম্মানিত নায়েবে সাজ্জাদানশীন শাহজাদা মাওলানা সৈয়দ মুনতাসির আলম শাহ মীর মুদ্দাজিল্লুহুল আলী। মঞ্চে তশরিফ এনেছেন আওলাদে পাক আমির ভান্ডারী শাহজাদা সৈয়দ আকরামুল হক শাহ মীর মুদ্দাজিল্লুহুল আলী। মঞ্চে তশরিফ এনেছেন আওলাদে আমির শাহজাদা সৈয়দ মাওলানা দৌলতুজ্জামান শাহ মীর মুদ্দাজিল্লুহুল আলী। মঞ্চে আরো তশরিফ এনেছেন আওলাদে আমির শাহজাদা মাওলানা সৈয়দ মনোয়ার মিসবাহ সঞ্জিদ শাহ মীর মুদ্দাজিল্লুহুল আলী সহ অপরাপর উলামায়ে অতিথিবৃন্দ যারা তশরিফ এনেছেন, আমি প্রত্যেককে আন্তরিক মোবারকবাদ এবং শুভেচ্ছা জ্ঞাপন করছি। সবাইকে মাহফিলে বসে যাওয়ার জন্য আমি বিনয়ের সাথে আহ্বান করছি। মারহাবা। শুকুরিয়া। ও 15 বছর আগে কইলাম দে, জুলুসত ফুয়াই মরিবি দে, এডে লইদে লইদে কিচ্ছু নাই। এডে উয়াইস্যা মরে দে না। অ ফুতর ফুত, ঠেরাগত্তুন মারের দে। গোডা মাথার উদ্দি তুলি দের দে, গালদি ঠেলিয়া কাবাই দের দে, আর কাবি, কাবি যে ন কাবি ক। অইছে কন নি? গোডা কার্টন সহ, অ ফুতর ফুত ল। হ্যাঁ? ইতা এক তৈলা আইন্যে কর দে। হ্যাঁ? গোডা মোসাম্বির কার্টন দি ফেলাইয়ে কর দে মাথার উদ্দি, কাবি নে ক ফুতর ফুত। জুলুস তো, তুই তো ফোতার জাত, বকিল। তোরে কইলাম দে দুয়া সাতাইরগা বস্তা লই শুধু জোতা তোয়াবি দে। 2 বছর বই খাইত ফারিবি। এইসব। হনো ভুল অর ফাল্লা। এডে আওলাদ অল, আওলাদে রসুল অল দেখি ফেলিলে, এডে আর ঘড়ি ন তোয়াই, মোবাইল ন তোয়াই, 15,000 টিঁয়ার জোতা ন তোয়াই, আওলাদে রসুল পেয়ে গেছি, দুনিয়া ছেড়ে দিয়েছি, আল্লাহর জান্নাত পেয়ে গেছি। সুবহানাল্লাহ। আল্লার অলি অলরে দেইলে, আওলাদে রসুল দেইলে তার ঘড়ির কথা খিয়াল ন। ইবা জোতা ছাড়ি দিয়ে 10,000 টিঁয়ার, 15,000 টিঁয়ার অগ্গই না। মোবাইল লাখ টিক্কা অগ্গই। ছাড়ি দিয়ে দে দুনিয়ার আর খবর আছে না? নাই। তুই তো বকিল, তুই তো ফাতি ন। জোতা তোয়াবি দে। জোতা তোয়াইলেও 2 বছর খাইত ফারিবি। বুলন না? যাক। ন বুঝি? বোতল ন, এডে আরো বউত কিছু তোয়াইবো। তুই বোতল কর দে না শুধু। যাক, আজিয়ার মাহফিল কবুলিয়ত। হত বড় মর্যাদাপূর্ণ মাহফিল, এই মিলাদুন্নবীর মাসত, মৌলুদুর রসুলর মাসত, এই আমির ভান্ডার দরবার শরীফের মহান 25শে ভাদ্র, না।